마음대로 떠나버린 첫사랑 도련님과 젊은 밤을 논의자 마음대로 떠나버린 첫사랑 도련님과 젊은 밤을 논의자 나는 떨고 있습니다. 내가 사랑하는 임이여 나는 늘 떨고 있습니다. 인도 나를 임이라고 불러주기를 마음속으로 바라고 있기 때문입니다. 차마 그것을 임에게 말할 수 없는 부끄러움 때문에 은사시 입새처럼 떨고 있습니다. 그보다는 용기를 내어 말을 했을 때 임께서 아니라고 말을 할까봐 더욱 떨고 있습니다. 내가 슬퍼도록 사랑하는 임이여 나는 늘 임에게 하고픈 말을 하나도 아니하고 있습니다. 그것은 임께서 미리 내 마음속을 알고 있거나 말을 하면 속마음이 보일까봐 수줍은 염려에 숨긴다고 숨기면서 더욱 떨고 있습니다. 내가 나보다 더 사랑하는 임이여 나는 임에게 아무것도 바라지 않습니다. 아무 말도 하지 않겠습니다. 단 한 가지 딱 있다면 그것은 지금까지 내가 임을 임이라고 부른 것처럼 임이라고 부를 수 있도록 묵인해 주시는 것 뿐입니다. 임이라고 부르는 것만으로도 참으로 행복하기 때문입니다. 아, 내가 죽어서 끝까지 사랑할 임이여 나는 지금 떨고 있습니다. 내일에도 먼 훗날에도 떨고 있을 것입니다.